So you have an airplane that takes off vertically like a helicopter. But once it's in the air, it accelerates into forward flight and flies with wing-borne lift. And this way it achieves much higher speeds than cars, but also higher speeds than a helicopter. So connectivity is what it's all about.안녕하세요. JDD 월드입니다. 여러분들, 2021년이 시작되었습니다. 수많은 기업들이 스펙 우회 상장을 통해서 시장으로 나오고 있습니다. 그 중심에서 우리들은 드론을 보고 있습니다. 드론 중에서도 에어택시를 보고 있습니다. 수많은 스펙 중에서 드론, 에어택시, 하늘에 미친 남자가 있으니 그 이름은 켄 리치 형, 준태를 이끄는 켄 리치 형이라는 것입니다. 자, 준태 사장 켄 리치 형의 인스타그램이 새로 올라왔습니다. 또 다른 힌트를 주는 것일까요? To me, 나에게는 The Next Evolution. 다음 단계로 우리 항공, 드디어 이제 비행기 헬리콥터가 아니라 다음 단계로 넘어갈 것은 eVTOLs라고 말하고 있으면서 그리고 구체적으로 어떤 회사가 내 머릿속에 있는지 이렇게 딱 집어주고 있습니다. 조비랑 엠브레어랑 릴리움이라고 이렇게 사진까지 이렇게 올리면서 직접 여러분들에게 힌트를 주고 있는 것이라는 것입니다. Chitty Chitty Bang Bang, Blade Runner, and Harry Potter all feature something that people have been dreaming about for decades, flying cars. And now that autonomous vehicles are being tested, it's natural to ask, are flying cars next? Although Jetson-style family flight is probably decades away, air taxis could be in wide use by 2030. Those would be less like a flying car from the movies and more like a hobbyist's drone that's been enlarged to hold half a dozen people. They're designed to be lighter, quieter, more environmentally friendly, and, crucially, less expensive to operate than helicopters. A major difference is that they will run on electricity. 자, 켄 리치 형의 릴리움에 대한 사랑은 오래전부터 시작이 되었습니다. 좋아요를 이렇게 누르고 있는 모습을 볼 수가 있습니다. 역시나 너무 좋아요입니다. 릴리움 너무 좋아요라고 켄 리치 형은 끊임없이 이렇게 좋아요를 누르고 있습니다. 아, 좋아요, 좋아요, 너무나도 좋아요. 릴리움 좋다라는 것이죠. 릴리움 너무 좋습니다. 제발 켄 리치 형의 이 사랑이 이루어지길 바란다라는 것입니다. 자, 트위터에서 준태를 치면 릴리움이 뜹니다. 이것이 무엇을 말하느냐? 트위터 AI 알고리즘은 이미 준태를 릴리움으로 인식하고 있다는 것이 아니겠습니까? 여러분들, 4차 산업은 다른 섹터와 다른 섹터가 만나서 그 융합 시너지 효과가 나타나는 것이 그것이 4차 산업입니다. 그래서 수많은 자동차 기업들이 플라잉 택시에 진출을 하던지 아니면 파트너십을 맺는 모습을 볼 수가 있습니다. 결국에는 자율주행 AI 소프트웨어를 중심으로 자동차 기업과 항공 기업들이 함께하는, 결국에는 파트너십으로 함께 움직이는, 함께 다같이 투게더로 교통혁명을 일으키지 않을까 싶습니다. And they won't be used like a typical on-demand taxi in the beginning. More like a ferry running on a schedule between two points, from an airport to downtown, for example. As technology, regulation, and popular acceptance advance, air taxis could be operated remotely and eventually autonomously, driving down costs. There are more than 70 companies that have projects in development. Some are working prototypes. So far, the biggest technological hurdle with air taxis is batteries, which are large, heavy, and don't last long. But thanks to the development of electric cars, battery technology is improving rapidly, taking us closer and closer to our flying vehicle dreams.
Of course, there's still a lot of regulatory hurdles. Airspace would quickly get crowded and dangerous if just about anyone could become a pilot. In the US, the Federal Aviation Administration can take years to certify a new helicopter. The first air taxis could take even longer. Regulators will be especially cautious about pilotless flight. But test flights could start happening soon. 어떻게 보면 저희는 행운아라고 할 수 있습니다. 이 4차 산업의 시작점에 저희들은 지금 서 있습니다. 2025년이 되면 4차 산업이 본격적으로 불타오르기 시작할 것이며 2030년이 되면 그 4차 산업이 본격적으로 불타는 정도가 아니라 폭발을 할 것입니다. 2030년 우리 모두가 에어택시를 타고 우리 모두가 피자랑 치킨을 드론 딜리버리로 배달시켜 먹는 그런 세상이 10년 안에 올 것이라는 것입니다. 그리고 이 모든 4차 산업이 그 끝, 절정, 모든 4차 산업의 절정은 2040년에 보지 않을까 싶습니다. 그리고 우리들은 지금 시작점 2021년에 서 있습니다. 여러분들은 어떠한 미래에 투자를 하시겠습니까? 여러분들 에어택시, 여러분들 드론, 모든 것들이 여러분들을 기다리고 있다라는 것입니다. 에어택시는 전기차 업체들이랑 어쨌든 협업을 많이 할 것입니다. 어쨌든 폭스와겐도 이렇게 플라잉 택시에 눈을 들이는 모습을 볼 수가 있습니다. GM의 캐딜락 역시나 이제 플라잉 에어 택시 쪽으로 이렇게 진출을 한다라고 하는데 뭔가 그 모습이 정말 기괴하게 생겼습니다. 자, 그리고 조비 에비에이션을 주목을 할 필요가 있는데 사실 조비 에비에이션 기체를 보시면 헬리콥터랑 비슷합니다. 사실 헬리콥터랑 뭐가 크게 다른지 모르겠습니다. 하지만 조비의 파워는 기체가 아니라 우버에서 나오는 것입니다. 우버의 거대한 네트워크를 이용할 수 있는 것이 조비이기 때문에 조비는 정말로 강력한 에어택시계의 강력한 승부사라는 것입니다. 자, 한국의 현대에서 만든 에어택시 컨셉인 것 같은데 뭔가 한국에서 만든 것은 뭔가 항공기 느낌이 굉장히 많이 나지만 여기 프로펠러가 이렇게 쫙 달려있는 거 보니까 뭐 나름 열심히 잘 만들고는 있지만 파이팅입니다. 자, 여러분들 이렇게 얼반 에어 이제 에어택시 전용 이런 포트가 이렇게 곳곳에 설치되기 시작하는 것입니다. 본격적으로 에어택시 시대를 열기 위해서 많은 기관들, 많은 국가들, 많은 사업 회사체들이 준비를 하고 있는 것을 보여주고 있습니다. 자, 그리고 릴리움은 어쨌든 첫 번째 미국 진출 장소를 플로리다로 잡은 것 같습니다. 2025년이니까 여러분들 너무 멀다고 생각하시지 말기 바랍니다. 2025년 그렇게 멀지 않습니다. 시간은 금방 지나오는 것입니다. 자, 한국에는 현다이가 있는데 테라 드론이라고 이거는 도쿄 베이스니까 일본 쪽에서도 이렇게 에어 택시를 준비하는 모습을 볼 수가 있습니다. 여러분들 세상은 이렇게 빠르게 엄청나게 빠르게 움직이고 있습니다. 이 빠름의 움직임의 흐름을 포착하신다면 여러분들은 워렌 버핏이 될 것이라는 것입니다. 자, 플라잉 택시 아초도 피아트 크라이슬러랑 이렇게 파트너십을 맺었습니다. 자동차 업체와 에어택시 업체가 이렇게 파트너십을 하는 모습을 여러분들은 보고 계시다라는 것입니다. 자, 일본, 한국뿐만 아니라 러시아에서도 이렇게 플라잉 택시, 결국에는 플라잉 택시, 결국에는 거부할 수 없는 미래라는 것입니다. 여러분들 어차피 거부할 수 없는 미래, 어차피 받아들여야 할 수밖에 없는 미래, 그렇다면 조금 더 빨리 받아들이시는 것이 어떨까 싶습니다. 자, 조비 에비에이션은 우버뿐만 아니라 토요타도 백으로 있습니다. 그래서 이렇게 토요타도 들어가 있고 우버도 들어가 있고 이렇기 때문에 조비가 지금 많은 사람들한테 관심을 받는 것이 아닐까 싶습니다. 자, 다음 세대 에어택시는 30명에서 50명까지 이렇게 패신저를 태울 수 있을 것이다. 정말로 이런 시대가 온다면 말입니다. 정말로 이 에어택시가 지금 뭐 2명에서 5명 이렇게 말하고 있는 수준인데 만약에 30명에서 50명까지 가능한 수준이 된다면 이것이야말로 혁신, 이것이야말로 전세계 교통시장에 대한 혁신, 혁명, 이러한 혁신들은 다른 사람들의 비난을 무시하고 꿋꿋이 앞으로 나아가는 선구자들이 만드는 것입니다.